여러분, 전자레인지 벽면에 눌어붙은 음식물 찌꺼기, 단순한 오염물질일까요? 아니면 세균의 폭탄일까요? 사실 이건 단순한 오염이 아니라 세균의 거대한 배양기라고 하네요. 전자레인지 속 세균들은 일반 균들과는 차원이 다릅니다. 특히 바실러스균은 고온에서도 살아남는 포자를 형성하고, 황색 포도상구균은 열을 가해도 파괴되지 않는 강력한 내열성 독소를 내뿜죠. 또한 전자레인지 조리 중 발생하는 수증기는 내부 벽면의 균과 독소를 응집시켜 대류 현상을 통해 여러분의 음식 위로 직접 침투하게 되는데요. 결과는 심각한 구토와 설사를 동반한 급성 위장염으로 가는 지름길이죠. 면역력이 약한 어린이나 노약자에게는 치명적일 수 있다는 것을 잊으시면 안 돼요. 지금 당장 전자레인지를 열어보세요. 깨끗한 세척이 가장 확실한 예방책입니다. 더 많은 건강 정보를 보고 싶으시면 구독과 좋아요 부탁드려요.